นูไปอยู่ในบ้านเร็วๆ ย่านฝน ฮะ ย่านบ่ แม่แห้งย่าน เปิดเพลงด้วยดิ นี่ เปิดเพลงด้วยลูก เข็นเข้าไปในห้อง เข็นเข้าไปในห้องเลย ไปแล้วพี่น้อง ปิดประตูห้อง ขาหมูคือบ่แกะ บ่กิน บ่กิน บ่แกะ สวัสดีจ้าพี่น้อง ฝนตกแฮงจ้า สวัสดีจ้าพี่น้อง มา เพชรเลือกสะตออ่อนๆ เพชรบ่มัก เพชรมักอันอ่อนๆ มากินข้าวนำกันจ้า ก่อนไฟสิดับเนาะจ้า ฝนมาอีกแล้วจ้า มาแฮงๆ สูบน้ำบกไปเมื่อเช้านี้ คือสิปล่อยแล้วล่ะจ้า บ่มีเงินสูบแล้ว บ่แม่น บ่แม่นบ่มีเงินสูบ มันสูบซุมื้อหลายแหมพี่น้อง ค่าน้ำมันเพชรก็บ่ไหว มันบ่ฮู้ว่าสิสูบไปหม่องใด มันเทิงสูบไปหม่องใดก็ ของลุงใดก็เต็ม ของลุงเวทก็เต็ม บ่รู้สิสูบไปทางใดแล้วจ้า ค่าน้ำมันก็แพง ก็สูบ ตั้งแต่สูบมานี่เบิดค่าน้ำมันหลายแล้ว ตกมาซุมื้อ เลยเว้ากับตาหน่อยว่า อุ๊ย แล้วแต่มันสินั่นเถาะ เฒ่าปล่อยซะ ถามว่าเสียดายบ่ ก็เสียดาย เพราะเฮาเฮ็ดมาเนาะพี่น้องเนาะ เสียดาย เสียดายเด้ แต่เฮาบ่รู้ว่าสิสูบไปไสแล้ว นาไผก็เต็มหมด ถ้าฮู้ว่าฝนสิดีปานนี้เอากล้าแล้ว ดำแล้วเนาะพี่น้อง นี่มันเอาบ่ได้แล้วตินี่ น้ำท่วมไฮ่นาปานนี้ นี่ล่ะ ความทุกข์ยากของชาวไฮ่ชาวนา ภัยธรรมชาติ เข้าไปห้ามก็บ่ได้เนี่ย ตกแฮงคักจ้ะ ทางบ้านพี่น้องตกบ่เนาะ เฮ็ดบ่ได้เอาอันนี้มาใส่ ตกก็ซ่างเถาะ ว่าแต่อย่าลมเนาะจ้ะพี่น้อง เพอยู่บ้านทุ่ง เพก็ย้าน คันลมๆ เนี่ย เพย้านย้าน เพแล่นห้องนั่นห้องนี่โลดตัว เพย้าน แล้วเพสิกอดนี่ไว้นี่ ย้านลม นี่ ถ้าไฟดับนี่เพิ่นสิอยู่นิ่งๆ แล้วเด้ แต่ว่าตั้งแต่ออกมาอยู่บ้านทุ่งเนี่ย ปีหนึ่งแล้วเนี่ย เพิ่งสิเคยมีไฟดับเทื่อเดียวเทื่อนั้นละจ้ะ เทื่อที่ถ่ายคลิปลงละรอบที่แล้วอะจ้ะ ที่ว่าน้ำท่วมบ้านเพิ่นน่ะ นั่นละ มีเทื่อเดียวส่ำนั้นละจ้ะ ที่ไฟดับ นอกนั้นก็บ่ดับจ้ะ แต่หน่อยด่าว่าหั่น บ่แม่นลาวด่า ลาวฮ้องใส่ เทิงฝนเทิงลม ห่วงไปหาแนวของกิน หิวข้าว คนหิวเนาะพี่น้อง ลาวย้านนี่นะ ลาวสิไปหาให้ เรื่องของเรื่องน่ะ ลาวบ่ให้แพรออกไป ลาวสิไปเอามาให้เอง ลาวสิไปเอามาให้เอง แพรก็ไปหา ลาวก็เลยฮ้องใส่ ปีนี้น้ำมาเร็ว ฝนมาเร็ว ถ้าเบิ่งเด้อ ปีนี้น้ำต้องท่วม เตรียมเก็บของขึ้นที่สูงเลย เพราะว่าแม่น้ำยังอะ ขึ้นเต็มแล้วพี่น้อง เดี๋ยว เขากันจังสิบอกนะพี่น้อง พี่น้องคนใดที่สั่งส้มป่าตองเด้อจ้ะ เพิ่นเอาบุญบั้งไฟอยู่มื้อนี้กับมื้ออื่น ถ้าวันจันทร์มันส่งทัน แพรก็สิส่งให้เด้อจ้ะ ถ้าวันจันทร์ส่งบ่ทัน แพรก็สิส่งวันอังคาร เพราะว่าแพรบ่ทันได้โทรไปถามเพิ่นว่าวันจันทร์เพิ่นเฮ็ดได้บ่ วันจันทร์เพิ่นก็อาจสิเก็บของเก็บหยังเนาะ เพิ่นอาจสิยุ่ง เพิ่นก็อาจสิยังบ่ทันได้เฮ็ดหรือจั่งใด แพรก็มาแจ้งพี่น้องไว้ เดี๋ยวมื้ออื่นแพรสิโทรไปถามเพิ่น ถ้าเกิดว่าเพิ่นว่า เออ เฮ็ดอยู่ ว่าซี้ แพรก็สิส่งให้พี่น้องเฮาเลย ถ้าส้มป่าตองยังบ่มี เพิ่นว่าเพิ่นเฮ็ดวันอังคาร แพรก็สิเคลียร์ของอันใดที่บ่มีป่าตองก่อนเนาะจ้ะ แม่ ไฟไปไหน ไฟหยัง ไฟฉายอะ แพรก็สิเคลียร์ของอันที่บ่มีป่าตองก่อน ส่งก่อนเนาะจ้ะพี่น้อง อันใดที่มีป่าตองแพรก็เอาไว้ก่อน ถ้าเกิดว่าได้ส่งวันอังคาร แพรก็สิส่งวันอังคารให้ ถ้าเกิดว่าของมีวันจันทร์ แพรก็สิเคลียร์ให้เบิดเลยจ้ะ แกงหน่อไม้สด ป้านวลแกง ลาวได้แบ่งมาให้ แกงหม้อบักใหญ่เลย สับเอาหน่อไม้อยู่นาเนี่ยจ้ะ แซ่บ แกงหน่อไม้สดอะ มันแซ่บอยู่แล้วจ้ะพี่น้อง เอ้า มีหาลางคนนั่งสักงกสักงานอยู่หลังกล้อง แซ่บอ่ะ ซิม หน่อไม้สดมันเลยแซ่บ อีแม่กินเบิดบักถ้วยหนึ่ง เนี่ย แซ่บ ลาวหิว เพราะว่ายามคึดอยากอะ ลาวคึดอยากแกงหน่อไม้ กินเบิดถ้วยหนึ่งเลย ข้อยว่าแซ่บบ่แม่ แซ่บซั่น มีแต่หอย มีแต่เปียก มื้ออื่นบ่ต้องสูบแล้วเด้อ สูบ สูบไปไส สูบใส่หม้องลูกไหนนั่น สูบได้อยู่บ่ ว่าเขาเฮากำลังแตกเนาะ เสียดาย จั่งใดก็สูบอยู่แล้ว จะซื้อน้ำมันมาเลย เดี๋ยวเจ้า มื้อนั้น เบิดค่าน้ำมันเป็นพันกว่าบาทแล้ว ลงทุนหลายดีเด้ ปีนี้ ปีนี้ แพรวาซื้อเครื่องอะ 7,000 เหยียบ 7,000 จะ 6,000 เท่าไหร่ก็แม่ 6,900 6,800 6,900 เนาะ เพิ่นลดให้ เพิ่นลดให้ 200 แม่นบ่ เพราะว่าเครื่องมันก็นั่นเนาะ เฮาก็ซื้อสายซื้อหยังอีก อ่ะ พี่น้อง ไปก่อนจ้ะ เซาแล้ว ลงทุนหลาย เฮ็ดนาแต่ละปีนี่ แต่ว่าก่อนปีก่อนเนาะ บ่ต้องลงทุนหยังเลยเนาะ ปีที่แล้วลงทุนซื้อข้าวปลูก โอ้ ซื้อข้าวปลูก ไถนา ไถนา ซื้อปุ๋ย แต่ว่าปีนี้ แห้ง เจ็บหนัก แล้วเฮ็ดยากพร้อม แพรสิไปก่อนจ้ะพี่น้อง แพรสิไปกินของหวาน แพรก็สิแปรงฟันนอน ไป ฉันขาดเธอไม่ได้ ฝนตก พึมๆ ทั้งลมทั้งหยัง น้องย่าน ถามหาแต่แนวกิน ของกินข้อยอยู่ไส ว่า ซั่น ตาหน่อยฮ้องใส่เอา เรียกว่าห่วงชีวิตเจ้าของ ห่วงแต่ของกินนั่นตาหน่อยว่า ไปก่อนจ้ะพี่น้อง